일단은 오늘 할 게임은 디제스터 밴드라는 그런 디제스터가 한국어로 뭐죠? 엉망진 밴드. 개판 밴드? Disaster Band. 개판. 뜻은 맞았지만 정확한 뜻은 그게 아니에요. 그럼 뭐죠? 표현은 비슷했을 것 같긴 해요. 그럼 뭐죠? 하지만 디제스터 그것은 정확한 말이 아닙니다. 그럼 뭐죠? 재앙이라고 하는 거예요. 자, 오늘 할 게임은 말씀드렸죠. 이 게임인데 뭐라고요? 디제스터 밴드. 그렇죠. 네, 이건데 어떤 게임이냐? 약간 어떻게 보면 리듬 게임이죠? 리듬 게임인데 저희가 합주를 합니다. 근데 세 명이서 같이 합주를 하는데 네, 엉망이 될 수도 있고 잘 될 수도 있고 약간 좀 여러 가지 약간 그런 일단 보시면 아실 것 같아요. 저는 개인적으로. 한번 가자. 해봅시다. 이거 어떤 느낌일까? 되게 궁금하다. 파워 레벨 따위는 없습니다. 이거. 놀래라. 뭐야? 어떻게 움직여요? 이걸로 움직이는 거야. 위아래로. 마우스. 맞춰야 돼. 야 뭔 마우스 소리야, 이거. 이게? 마우스 이거. 이거 마우스 너무. 꼭 눌러야 돼요. 이게 눌러야 돼요. 나올 것 같아요. 꼭 눌러. 바바바바바바바. 이게 무슨 합치야? 아이 뭔 소리야 이게? 이게 무슨 합치야? 잠깐만, 나 확실해졌어. 우리 밴드 같은 거 하면 안 돼. 우리 완벽해. 혹시나 아닌가? 완벽해. 괜찮나? 비비. 나쁘진 않은데. 내가 정확도가 제일 좋아요. 재미가 제일 좋아. 이거 우리 그 밴드 레볼루션 같은 연습하시는 분들 좀 계세요. 아니야, 형 순위 있네. 야, 재민아 이 개새끼야. 똑같네. 똑같아. 뭐? 아니야, 우리 짜라. 내가 1등이야 죽을래? 아니야, 재민이가 아닌데? 1등이야. 아닌데? 나 1, 2, 3등 1등이 온영으로 되어 있던데? 그거는 아니야. 점수를 똑같이 받은 거고. 미안해. 죽을래 이 음치야? 네가 물론 나 근데 음치긴 한데 근데 너한테 듣고 싶진 않는데? 근데 확실한 거 이거 노래 저작권 걱정 없겠다. 유튜브에서. 하는 거야. 리코더 할래. 그래, 형 리코더 그래요. 해봐. 형 그 고등학교 때 실력을 뽐내줘. 중학교인가? 우리 다음 이거하고 다음 곡은 전부 다 같은 거 하자. 그게 돼? 그럴래? 그게 그럴 수 같은 있어? 거 해보자. 그럴 수 있어? 온다. 이 노래구나. 와 이거 캐논 변주곡. 우와. 내가 좋아하는 거야. 우와. 조금씩 틀리기 시작해요, 여러분들. 괜찮은데? 잘한다. 좋다. 화음 좋다. 좋다. 이러면 저작권. 좋다. 야, 틀려 빨리. 틀려 하면 틀려봐. 왜 난 안 나와? 원래 클래식 노래는 괜찮아요. 클래식 노래 자꾸 생각 안 해도 돼요. 야, 바쁘다. 야, 잘해. 합도 좋은데? 어때요, 여러분들? 좋은 음악이죠? 이것이 레볼루션 아트야. 역시 음악하는 사람들이란 게 이번에 내가 꼴찌야. 이럴 수가. S 가나? S 가나? 예! 스컬. 좋아요. 지나는 거 없어? 캐논 변주곡 락 버전 이런 거? 락 버전이요. 단풍잎 레그? 단풍님 레그? 뭐야, 메이플스토리 노래예요? 저거 해볼까요? 단풍님 레그라고 최고 난이도가 있긴 해. 해보자. 뭐 우리 음악하는 사람 아이가? 소문 나갈 것 같아. 왜 원신이 됐어? 약간 그 원래 그 친한데요? 와 미친. 마우스 이게 뭐야? 마우스로 할 수 있는 걸 줘야 될 거 아니야? 아니, 이건 괜찮다. 오! 이거지! 할 수 있다! 우리 합주 잘해! 아유 내가 멜로디야. 제가 멜로디예요.
아 이게 뭔 소리야 이게. 하하하하하. 라라라 라라라 라라라라라라라라. 어? 아 왜 이렇게? 아 다들 똑같구나. 이게 게이지가 방금. 우와. 아름다웠다. 와. 폭주 날리는데? 에이. 에이 찍었네. 다행이다. 야 재민아 너 먼지 쓰레기를 70%밖에 안 돼. 좀 갔었어야 돼. 나는 자꾸 하늘 그려요. 산을 이게 그린다고? 악기마다 난이도가 달라. 곡마다도 다르고. 이게 곡마다 악기마다 난이도가 달라. 맞아. 너네들이 당푼일렉 리코더로 해봐야 된다고. 우리 막판으로. 진짜 합창을 해보자. 오케이 좋아. 진짜 합창만 해보자 이제. 자 막판 합창 나가도록 하겠습니다. 오케이. 오케이 마지막 가보도록 하겠습니다. 어떻게 될까 이거? 다 합창단이지 지금? 다 합쳐. 그러니까 이게 외계인이 말하고 있는 거지. 나쁘지 않은데? 크리스마스 해피 뉴 이어 십. 야 괜히 합창단이 아니네. 괜찮네. 그러니까 안내가 합창단 다니까 노래 나쁘지 않아졌어요 지금. 오호호. 나 마우스가 점점 패드 밖으로 나가. 나 마우스가 점점 패드 밖으로 나간다고. 안돼 나 막 다른 길에 나왔어. 잠깐만 나 안 움직여. 안 움직인다고. 아 음역 파음이잖아. 뭐 하는 거야 잭? 잭 뭐 하는데? 아니. 음역 파음이 일어났어 잭 때문에. 아니 마우스가 점점 밖으로 나가요. 자 이렇게 해서 오늘 게임 마무리하도록 하겠습니다. 재밌었네요. 이거는 음악을 하고 안 하고가 문제가 아니야. 맞아 아니야 절대 이거 음악 못 해도 돼. 약간 내가 봤을 때는 이거는 동체 시력과 순발력이라서 이거 FPS 게임 잘하는 사람 잘한다 이거. 꺼 게임 꺼. 게임 거. 못해 아니야 돼.